లారీ టైర్ పంచర్, bolt fitting, puncture, tire change, tube change, A to Z work. యూట్యూబ్లో పెడతాను పంచర్ స్టార్ట్ చేసావా? ఓకే ఓకే. రెడ్ నొక్కినా నేను చేస్తాను. వైబ్రేషన్ రావద్దనా? వైబ్రేషన్ వస్తే వాళ్ళు టైరే కనిపిస్తుంది. టైర్ కాదు అన్న వీడియోలో చూస్తున్నాను. రాత్రి పని చేసి మర్చిపోయి బయట వెళ్ళిపోయినా కొద్దిగా సుత్తలేదు ఆడ పడిపోయాడు. ఎందుకంటే అయిపోతే ఉంటావు ఇంకేం డ్యామేజ్ కాదన్నా. కాదు అక్కడ డ్యామేజ్ కాదు. వేసినాడు వేసినట్టు ఏదిగా మొన్న వేసినట్టు అసలు
అందుకే మరి మామిడి కొన్నాడు 18,000 అంటారు ఆడికేసారి ఇచ్చేస్తాను అంటాడు ఇప్పుడు మళ్ళీ ఆయన అయ్యమని కొనుక్కొని 2 పెళ్ళి ఇచ్చే కదా మా అంటారు ఆ పుట్టినరోజు కాబట్టి మా తమ్ముడు పుట్టినరోజు ఇచ్చేసి నాకైతే బోర్ పడుతుంది అది ఇచ్చేది అక్కడ రేట్ రాదు రైతులు అది ఎంత అడిగారు అనుకున్నా ఇచ్చేస్తే సెకండ్కి 6,000 అడిగారు చిన్న ఇంకా అన్ని బాగా వస్తుందా ఇంకోటి అందిస్తున్నాను అది
వస్తాను సినిమా వాటర్ ఉందా వాటర్ లేదు నేను తాగను సార్ గిన్నె కూడా గిన్నె ఉండదు ఓకే మంది తీసుకెళ్తున్నారు మంది తీసుకెళ్తున్నట్టున్నారు ఆయనకి మందు మీరు అది పక్కన మీరు నేను బాగా గుర్తా నువ్వు రోజు అప్పుడు చేస్తా అప్పుడునా పొద్దున తొమ్మిది వెళ్ళిపోయి నైట్ నేను బేరం ఉండగానే మళ్ళీ తక్కువ ఉంటాను నాకు ఎంత ఇష్టం ఇక్కడ పెద్ద గిరాకు కాదు సేవ చేయాలి అలా సేవ చేసుకుని ఉండాలి తీసుకుంటే అలా ఉండాలి నైట్ కష్టం అంతా నైట్ పెట్టాలంటే ఒక 2 గుంటల జాగ్ కావాలి